29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީއާ ގުޅިގެން ކުރިއަށް ގެނެސްދެވޭ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ މައިގަނޑުކޮށް ވާހަކަ ދައްކާލަނީ މި މުޖުތަމަޢުގަ އާންމުކޮށް ހިނގާ އެކިއެކި މައްސަލަތަކާ ގުޅޭ ގޮތުން. އެގޮތުން ދުނިޔެވީ ގޮތުން އަދި ދީނީ ގޮތުން ވެސް މިކަންކަމަށް އޮތް މަސްލަހަތަކީ ކޮބައިތޯ ދެނެގަންނަ މަސައްކަތް ކުރަން. މިއަދު އަޅުގަނޑުމެންނާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަލްއަޚް ޖުބްރާން، ޖުބު. ކިހިނެއްތޯ؟ ރަނގަޅު. އަދި އަލަށް ކަންނޭނގެ މިކަހަލަ ޕްރޮގްރާމެއްގަ ބައްދަލުވަނީ ޖުބުއާއެކީ ދޯ. ޝޭޚް، އަޅުގަނޑުމެން މިއަދުގެ މައުޟޫޢަށް ދިޔުމުގެ ކުރިން، ހަމަ އާންމުކޮށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރުގަ ހުކުރު ދުވަހާ ބެހޭގޮތުން ކޮންމެސް ވާހަކައެއް އެބަ ދައްކާލަން. ކޮބައިތޯ ޝޭޚުގެ؟ އާދެ، އަޅުގަނޑު އަނެއް މިއަދު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މުހިންމު ނުކުތާއެއް އިނގޭތޯ. އެއީ މިހާރު ދެން ރަމަޟާން މަހަށް މިއޮތީ ވަރަށް ކައިރިވެފަ. އެހެންވީމަ ރަމަޟާން މަހަށް އެ ފާއިތުވެ ދިޔަ އަހަރުގެ ރޯދަ މަހު ގެއްލިފަހުރި ރޯދަތައް ހިފަން ހަނދާންކޮށްދޭ. ބައެއް ބޭފުޅުންނަށް ހަމަ މި ވަޒީފާގެ ގޮތުން ހުކުރު ހޮނިހިރު ނޫނިއްޔާމު ނުލިބޭ ރޯދަ ގަޟާ ކުރަން. އެގޮތުން ބަލާއިރު އަޅުގަނޑު މީ ކުރީގެ ޕްރޮގްރާމުގަ ވެސް ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލި. މިހާރު ހުކުރު ދުވަހު އެކަނި ރޯދަ ހިފުން މަނާވެފަ ވަނީ ހަފްތާގެ ދުވަސްތަކުގެ ތެރެއިން އެ ހުކުރު ދުވަހަށް ވީތީވެ އެ ދުވަހު ސުންނަތް ރޯދަ ހިފުން. ހުކުރު ދުވަހަކީ މާތް ދުވަހެއް. ހަފްތާގެ ދުވަސްތަކުގެ ތެރެއިން އެންމެ މާތްވެގެންވާ ދުވަސް. އެނޫން ވެސް ޚާއްޞަ ކަންކަން ހުކުރު ދުވަހަށްޓަކާ ވޭ. އެހެންވީމަ މޮޅު ކޮށްލުމަށް ނުވަތަ ޚާއްޞަ ކޮށްލުމަށްޓަކާ އެ ދުވަހު ރޯދައަށް ހުރުން ވަނީ ނަހީ ކުރައްވާފަ. ވަކިން ޚާއްޞަ. ވަކިން ޚާއްޞަ. އެކަމަކު މިސާލަކަށް މިދެންނެވިހެން ވަޒީފާއެއް ގޮތުން ސްކޫލް ކުއްޖެއް ހަމަ ހޮނިހިރު ދުވަސް ކިޔަވަން ދާންޖެހޭ. އެހެންވީމަ ރޯދަ ޤަޟާ ކުރަން ނުވަތަ އެ ހައްޓަށް އެންމެ ލުއިކޮށް މި ލިބެނީ ހުކުރު ދުވަހު ގޭގަ ހުންނަ ދުވަސްވީމަ. އެހެންވީމަ އެ ދުވަހު ރޯދަ ހިފައިގެން ނަމަވެސް ހަމަ ފާއިތުވި ރަމަޟާން މަހު ނުހިފިހުރި ރޯދަތައް ޤަޟާކޮށް ނިންމުމަށް ހަމަ ނަސޭހަތްތެރިވަން އިނގޭތޯ. މިހާ ބޮޑަށް ދުވަސް ކައިރިވެފަ އޮތީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އެ ވާހަކަ ހަނދާންކޮށްލަން. ވަރަށް މުހިންމު ކަމެއް އެހެންނޫންތޯ ޝޭޚް، މި ފާއިތުވެފަ އޮތް ރޯދަ މަހުގެ ރޯދަތައް ހިފުން އެހެންނޫންތޯ؟ މާނައަކީ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. އަނެއްކާ އެއީ ފަރުޟު އަޅުކަމެއް އިނގޭތޯ. އެ މިހާރު ބަލަމާ ހިނގާ މެންދުރު ނަމާދު އަޅުގަނޑުމެން ކުރަންޖެހޭ އަސުރު ނަމާދުގެ ވަގުތު ޖެހުމުގެ ކުރިން. އޭގެ މާނައަކީ އެ ފަރުޟުގެ އަޅުކަން އެބަ ދެމިގެންދޭ އަނެއް އެ ބާވަތުގެ މި ނަމާދުތަކުގެ ތެރެއިން ވެއްޖެ ނަމަ އަނެއް ނަމާދު ޖެހުމާ ހަމަޔަށް. އެހެންވީމަ ރަމަޟާން މަސް ވެސް މިއޮތީ މިދިޔަ ރަމަޟާން މަހުގެ ގެއްލުނު ރޯދަތައް ދެން އަންނަ ރޯދަ އެ ފަރުޟު ޖެހުމުގެ ކުރިން އަދާކުރުން. އެހެންވީމަ އަވަހަށް ހިފާ ނިންމާލުން އަޅުގަނޑު ހަމަ ހަނދާންކޮށްދެން. އެހެނީ ފަހުން އެ ޝަޢުބާން މަހާ ހަމަޔަށް އައިމަ ދެން ވަރަށް އުނދަގޫ ވެއްޖެ އިނގޭތޯ. ވަރަށް އަނެއްކާވެސް ޖެހިޖެހިގެން ރޯދަތަކެއް ހިފަން ވީމަ އެކަން ވާނެ ވަރަށް ބޮޑު ބުރައެއް. ތަކުލީފަކަށް ވާނެ. ވަރަށް މުހިންމު ވާހަކައެއް ޝޭޚް ތި ފާހަގަކުރީ. ޝޭޚް، އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫޢަކަށް މިއޮތީ ހަމަޖެހިފަ އަނިޔާވެރި ނުވާށޭ. އިނގޭތޯ؟ ދެން އަނިޔާވެރި ނުވާށޭ ބުނީމަ މީގެން ހަމަ ވަރަށް ބައިވަރު، ވަރަށް ބްރޯޑް ޓޮޕިކެއް އަސްލު ހަގީގަތުގަ މި ޓޮޕިކަކީ. ދެން މި މެއިންކޮށް ވާހަކަ ދައްކާލަން މި ގަސްތު ކުރީވެސް މި ފަހަކުން މި ހިނގައިގެން ދިޔަ ހާދިސާ އިނގޭތޯ. މި އެމެރިކާގަ މި ލޮސް އެންޖެލެސްގަ އެ ހިސާބު ހިނގައިގެން މިދިޔަ ހާދިސާޔާ ގުޅިގެންނާ އަދި އެހެން އެނޫން ވެސް އެކިއެކި ކަންކަން، އަނިޔާވެރިކަމުގެ މާނަ ހިމެނޭ އެކިއެކި ކަންކަމަށް އަލިއަޅުވާލަން. ޝޭޚް، އޭގެ ތެރޭގަ ފުރަތަމަ ހިނގާ ދެއްތޯ ވާހަކަ ދައްކާ. އަނިޔާވެރިކަމޭ ބުނީމަ ކޮބައިތޯ މި، ކިހިނެއްތޯ މި އަނިޔާވެރިކަން މި ޑެފިނިޝަންއަކީ އަސްލުގަ؟ އަދި ވަރަށް ރަނގަޅު ސުވާލެއް. ދެން އެކަމަކު އަޅުގަނޑު ހިތަށް އެރީ ޝިފާ ތި ފާހަގަކުރީ ލޮސް އެންޖެލްސްގެ މި އަލިފާނާ އަނިޔާވެރިކަމާ ދެން ކިހިނެއްބާއޭ ގުޅެނީ އިނގޭތޯ؟ މި އަނިޔާވެރިކަމޭ ބުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހުރިހާ އެއްޗަކަށް އިޙްސާންތެރިކަން ލިޔުއްވާފަ. އަދި ޙަދީޘްފުޅުތަކުގަ އަންނަނީ ހުއްދަ ކުރައްވާފައިވާ އެއްޗެއް ކަތިލާއިރުގަވެސް ވަޅި ތޫނުކޮށް، އަދި އެ ކަތިލެވޭ އެއްޗަށް ލުއިދިނުމަށްޓަކާ އެ ވަޅި އެއަށް އިތުރު ވޭނެއް ނުދިނުމަށް. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ބަޔާންކޮށްދެނީ މުސްލިމެއްގެ ޙުރުމަތްތެރިކަމަސް. ޙަދީޘް ކުރަނީ، "كل المسلم على المسلم حرام." އެއް މުސްލިމެއްގެ މައްޗަށް އަނެއް މުސްލިމެއްގެ ހުރިހާ ކަމެއް ޙަރާމް ވެގެންވޭ. ދެން ބަޔާންކޮށް، "دمه وماله وعرضه." އޭނާގެ ލެޔަށް، އޭނާގެ މުދަލަށް، އޭނާގެ އަބުރުވެސް. މީގެން އެއްޗަކަށް ނުހައްގުން އަރައިގަތުން. އިނގޭތޯ؟ ވަރަށް ގިނަ ފަހަރަށް އަނިޔާވެރިކަމެއް އަޅުގަނޑު މުޖްތަމަޢު މިހާރު ބުނެވޭވަރަށް ހަމަ ދާނީ ކޮންމެ ސިޔާސީ ވިސްނުމަކަށް ކަންނޭނގެ އިނގޭތޯ. އެކަމް މިސާލަކަށް އަނެއް މުސްލިމް އަޚާޔަށް އޭނާގެ ހަށިގަނޑަށް ގެއްލުން ދިނުން، އޭނާގެ ފުރާނަ ނެތިކޮށްލުން. މިސާލަކަށް އޭނާގެ ޢިއްފަތް ނުވަތަ އަބުރު. އާދެ، އޭނާގެ ޢިއްފަތް އަބުރު އެންމެ މަތީ ދަރަޖައަކީ އޭނާ ޒިނޭގެ މަތި ކުރުން އިނގޭތޯ. އެއީ ޤުރުއާން މި ދީނުގަ ކަނޑައަޅުވާފައި ޙައްދެއް ވެސް އިނގޭތޯ، ޤަޒުފްގެ ޙައްދު. އަބުރާ ކަތިލުމާ، އަބުރާ ބެހުމާ އިނގޭތޯ، ނުޙައްގުން އޭނާ ބަދު ބަސްތައް ބުނުމާ. އަދި ހަމަ އެފަދައިން މިއޮތީ މުދަލަށް އަރައިގަތުން ވެސް އިނގޭތޯ. އަދި އެއީ މުދަލަށް އަރައިގަތުމާ، އަބުރާ ބެހުން ނުވަތަ ހަށިގަނޑަށް ގެއްލުން ދިނުމޭ ބުނެ މުޅިން ވިސްނަނީ ފިޒިކަލް އެސޯލްޓް އިނގޭތޯ. މިސާލަކަށް އަސްލު ޝޭޚް ތީގެ ތެރެއަށް ވަންނާނެ ދޯ، އެހެން މީހެއްގެ އޭނަ ނުރުހޭ ވާހަކައެއް ދެއްކުމަށް ނޫނީ އޭނަ ގައިގަ ހުރި ކަމެއްގެ ވާހަކަ ދެއްކުމަށް އެވެސް ހަމަ ތިގޮތަށް ދެވޭ ގެއްލުމުގެ ތެރެއަށް ހަމަ އަޅުގަނޑު ފާހަގަކުރަން އުޅުނު ނުކްތާއެއް މި ޝިފާ. އަނިޔާވެރިކަމެކޭ އެއީ އޭނަ ބަހުން ވެސް ދެވޭ އިނގޭތޯ ކުރެވޭ އަނިޔާ. ހަމައެކަނި އޭނަގެ ގައިގަ އަތްލައިގެން، ޒަޚަމެއް ކޮށްގެން، ނުވަތަ އޭނަގެ މުދާގަނޑެއް ނަގަން. މީހެއްގެ މުދާގަނޑެއް އަނެއް މީހާ ފޭރިގަނެ އިނގޭތޯ ނުވަތަ ނުޙައްގު އޭގެ މައްޗަށް އަރައިގަތީމަ، އެކަމުގެ މައްޗަށް ދޮގު ހެކި ދިނުން އެއީ ވެސް އަނިޔާއެކޭ. އެނގިހުރެ މީނަ މި ވައްކަންކަން މި ކުރަނީ ނުވަތަ މީހެއްގެ މުދަލަށް އަރައިގަންނަނީކަން ނުވަތަ މީހެއްގެ ޙައްގެއް ވަގަށް ނެގީކަން އެނގިހުރެ އެ ފޮރުވައިދިނުމާ އެކަމުގެ ބައިވެރިވުމާ ކޯޓުގެ އެކަމަށް ހެކިދިނުމާ މި ކަންކަމަކީ ހަމަ އަނިޔާވެރިކަން. އެހެންވީމަ، ޤުދުސީ ޙަދީޘްފުޅެއްގަ ﷲ ތަޢާލާ ވަޙީކުރަނީ، يا عبادي إني حرمت الظلم على نفسي. އިނގޭތޯ؟ އޭ ތިމަން އިލާހުގެ އަޅުތަކުން، ﷲ ތަޢާލާ ވަޙީކުރަނީ، ތިމަން އިލާހުގެ ޒާތުފުޅަށް އަނިޔާވެރިކަން ޙަރާމް ކުރައްވާފީމޭ. وجعلته محرما بينكم. އަދި ތިޔަބައިމީހުންގެ މެދުގައި އެ ޙަރާމް ކަމެއް ކަމުގަ ލައްވާފީމޭ. فلا تظالموا. ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. ޝިފާ، ވަރަށް ބްރޯޑް މާނައެއްގަ އަނިޔާވެރިކަން އަސްލު މާނަ ކުރެވިދާނެ އިނގޭތޯ. އަދި މިހާރު ދެން އަޅުގަނޑުމެންގެ މި ދުނިޔޭގަ އެކި ކަންކޮޅުތަކު އަނިޔާވެރިކަމޭ ބުނީމަ ޝޭޚް އަދި މި ލަފްޒުން މިހެން އަދި ބުނެލުމަކުން އަދި މިކަން އިޙްސާސް ވެސް ނުވާނެ. އެއަށްވުރެ މާ ފުޅާކޮށް، އެއަށްވުރެ މާ ފުޅާކޮށް، މާ އިންސާނުންގެ ހިތްތަކަށް ވެސް ކެތްނުވާވަރުގެ އަނިޔާ މިހާރު އެކި ސަރަހައްދުގަ ދެމުން އެދަނީ. މިހާރު އަނިޔާއޭ ބުނީމަ ވާހަކަޔަކީ މި އަސްލު މި އަނިޔާ މީހުންނަށް ދެނެވެސް ނުގަނެވޭ. އެކަން އާއްމުވެފަ އޮތްލެއް ބޮޑުކަމުން އަސްލު. މާނައަކީ އެއްވެސް ކަމެއް ނޫނޭ މިހާރު މީކީ މީހެއް ގައިގަ ޖެހުން، މީހެއްގެ ބޯ ފަޅައިގެން ގޮއްސަ، ނޫނީ އަތެއް ތަނެއް ބުރީފަ. އެ މަންޒަރު ފެނުނީމަވެސް އަޅުގަނޑުމެންނަކަށް މިހާރު މާބޮޑު އިހުސާސެއް ނުހުރޭ އެ ފެނި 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 ގޮސް. ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެން ގިނަވެގެން ގޮސް. ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެންނަށް އެއްކަލަ މި އެކަހަލަ ކަމެއްގެ ވާހަކަ އަޑުއިވިއްޖެ ދެން ވަރަށް ބޮޑު ކަމަކަށް ދޯ ވަނީ. އެކަމަކު މިހާރު އެއާ ހިލާފަށް އެއްކަ ހީވަނީ މި ޑެއިލީ ލައިފްގަ ވާ ކަމެއްހެން ދޯ. ޖުބާ އަޅުގަނޑު ހަމަ މި ވަރަށް ފަހުން ބޭފުޅަކު ސުވާލު ކުރި ކޮރަޕްޝަންގެ ވާހަކަ. އާންމު ފަރުދެއްގެ ހައިސިއްޔަތުން ޚިޔާނާތެއް ވުމުގެ ވާހަކަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އޭނަ ހިތު ވިސްނާދެން ދެން މިއަދު އަޅުގަނޑުމެންނަށް ކޮރަޕްޝަނަކަށް ނުވޭ ބިލިއަނުން ލާރި ނަގާއިރުވެސް. އިނގޭތޯ؟ މިސާލަކަށް އެމްއެމްޕީއާރްސީގެ ކޮރަޕްޝަންގެ ވާހަކަ މުޅި ރާއްޖޭގަ ފެތުރިފައި ވާހަކަ މިދަނީ. އިނގޭތޯ؟ އޭގަ ބައިވެރިވި މީހުން ވެސް ފަޚުރުވެރިވޭ އެބަ އެކަން ކުރެވުނީތީވެ. މިހާރު އޭގެ ތެރެއިން ބައެއް މީހުންނަކީ ގައުމީ ހީރޯސް އިނގޭތޯ؟ ބައެއްކަހަލަ މުނާސަބަތުތަކުގަ ސްޓޭޓަސް ޖަހާލާ، ގައުމާމެދު ކަންބޮޑުވެގެން ވާހަކަ ދައްކާއިރުގަ އެތައް ބަޔަކު އެތައް ބިލިއަނެއް ފައިސާ ނަގައިފި. ހަމަ ރައްޔިތުންގެ ފައިސާއޭ ދެން ބުންޏަކަސް ސާފުކޮށް ފެންނަން އަނެއްކާ. އަނެއްކާ ނޫން އެއްވެސް ކަމަކަށް މިއަދު ދެން ޚިޔާނާތޭ ބުނާއިރުގަ އެވަރު ވާއިރުގަވެސް އެ ކަންބޮޑު ނުވޭ. ދެން ކިހާވަރެއް ވެގެންތޯ ކަންބޮޑުވުމުގެ ކަމެއް. އެހެންވީމަ ނަމަ ތި ފާހަގަކުރި ފަދައިން މީޑިއާގެ ވަސީލަތްތަކުން އަޅުގަނޑުމެންނަށް މި ފެންނަން ޝިފާ މީހުންގެ ތަންތަން ބުރި، އެމީހުންނަށް ބޮޑެތި އަނިޔާ ލިބި، ޣައްޒާޔާ އަދި ސީރިޔާގެ މުސްލިމުން ނިކަމެތިވަމުން ދާއިރު އެމީހުންނަށް ކުރާ އަނިޔާ ވަރަށް ފަހުން އަޅުގަނޑަށް ހަމަ ފެނިގެން ދިޔަ މި ޣައްޒާގެ ހޮސްޕިޓަލެއްގެ ދޮރުމަތީގަ އިނގޭތޯ އެ އުމުރުން 55 އަހަރުގެ މީހެއް. ދެން އޭގެ މަންޒަރުތައް ހުރި ވަރުން އޭނާގެ މޫނު ބްލާ ކޮށްލާފަ ހުރީ ނުފެންނަ ގޮތަށް. އިނގޭ އެކަމް ދެން ހޮސްޕިޓަލަށް ވަންނަން އައި މީހެއްގެ ގަޔަށް ބަޑިޖަހައި މޫނު އަންދާލާ އިންނަނީ. ދެން އޭނަ ތެޅެމުން ދޭ މަރު ނުވޭ އަދި. އޭނަގެ ތިމާގެ މީހުން ދުރުގަ އެހީތެރި ނުވެފަ ތިބެނީ. ކޮންކަހަލަ އަނިޔާތޯ ދުނިޔޭގަ ފެނިގެން މިއަދު މިދަނީ؟ ޝޭޚް، ދެން މީގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދާ އެންމެ ބޮޑު މަންޒަރަކީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް ދެން ބައެއް މީހުން ވަރަށް ފަޚުރުވެރިކަމާއެކީގަ އެބަޔަކީ އިންސާނީ ހައްގުތަކުގެ އަހުލުވެރިންނޭ ނުވަތަ ހިއުމަން ރައިޓްސްއޭ، ހަމަހަމަކަމޭ، އަދުލުވެރިކަމޭ، މި މޮޅެތި ނަންނަން ކިޔައިގެން ވާހަކަ ދައްކާ މީހުން މަދެއް ނޫން. މި މީހުން މި ދެނެގަންނަނީ، މާނައަކީ މި އަނިޔާ ދުނިޔޭގެ އެންމެންގެ ލޯކުރިމަތީގަ ހިނގަމުން ދާއިރުގަ މި އެއްކަލަ ހިއުމަން ރައިޓްސްއާ މި ކަންކަމުގެ އެންމެ ބާރު ގޮވުންތައް ގޮވާ މީހުން ހަމަ އެ ތިބެނީ ޝޭޚް. ދުނިޔޭގެ މި ޑަބަލް ސްޓޭންޑަޑް މިއަދު ފަޟީޙަތްވެފައޭ. އިނގޭތޯ؟ ޔޫރަޕުން މި ގެންގުޅޭ ޑަބަލް ސްޓޭންޑަޑް. ޑަބަލް ސްޓޭންޑަޑް އަޅުގަނޑު މި ދަންނަވަނީ ކުޑަކުދިންގެ ހައްގުތަކުގެ ވާހަކަ، އަންހެނުންގެ ހައްގުތަކުގެ ވާހަކަ، ނުކުޅެދޭ މީހުންގެ ހައްގުތަކުގެ ވާހަކަ. އަޅުގަނޑުމެންގެ ތެރެއިން އެއްޗެހި ގެނެސްދީ ދޮންމީހުން އައިސް މިތާ ވޯކްޝޮޕްތައް ހިންގަދީ. އިނގޭތޯ؟ ހައްގުތައް ކިޔަވަދީ ދޭތެރެ ދޭތެރެ ރައިޓްސްއާ ބެހޭ އިނގޭތޯ؟ ހިއުމަން ރައިޓްސް، އެނިމަލް ރައިޓްސް، ދެން މީހުން ގޮސް ކިޔާނެ ކިޔާނެ ކަނޑުމަހުގެ ރައިޓްސް. މި ހުރިހާ އެއްޗެއް ކިޔަވަދީ އަޅުގަނޑުވެސް އެއްގޮތަކަށް އެތަކެއްޗަށް އަނިޔާވެރިވާށޭ ބުނެގެންނީކީ ނޫން އިނގޭތޯ. މިއަދު އަޅުގަނޑު މުއްތާނގަ ބަލަމާ ހިނގާ ބުޅަލުގެ ހައްގު މާލޭ މަގުމަތީގަ. ކިރިޔާވެސް ބަދުބަހެއް ބުންޏަސް މީހުން ރުޅިވެސް އަންނަ ވަރަށް ބުޅަލުގެ ހައްގު ބޮލުގަ މިއޮތީ އިނގޭތޯ. އެކަމް ކޮބާތޯ އޭގެ މީހުންނަށް ލިބޭ ތުރާތައް އިނގޭތޯ؟ އަޅުގަނޑު އެބަ ދެކެމޭ އަޅުގަނޑުމެންގެ މި މަގުތަކުގަ އެބަ ހިނގާ ބޭރު ބިދޭސީ އަންހެނެއް އިނގޭތޯ؟ ބުޅާތަކަށް ކާންދެން ހެނދުނާ މެންދުރާ ހަވީރާ ރޭގަނޑާ ވެސް އިނގޭތޯ؟ ރޭގަނޑު އަޅުގަނޑު ސައިކަލް ޕާކްކުރަން ދިޔަ ގަޑި 11 ޖަހާއިރު ވެސް އޭނާ ހަމަ އެއްޗަކާ އެކަމް ކާން އަޅާ މުޅި މަގުމަތި ހަޑި ކުރޭ އެބަ. ދެން އަނެއްކާ އަނެއް ތަންކޮޅަށް ބަލާލާއިރު މި ދުވަސްކޮޅަށް ގުޅުވާލިންޏާ މި ވަރަށް ވިއްސާރަ މޫސުމެއް ނޫންތޯ؟ އަނެއްކާ މި ފެންތައް މި ބޮޑުވެގެން މި އަންނަނީ، ފެންގަނޑު ބޮޑުވެގެން މި އަންނަނީ ހަމަ ވަރަށް މައްޗަށް ދޯ؟ އެހެންކަމަށް ވަނީ ވިއްޔާ އެއްކަ ފެންގަނޑު ތެރެއަށް ބުޅާގެ އަސްލު ނަޖިސް ކިހާ އަސްލު އޭގަ ހުންނަ ވަރަށް ނުބައި ބެކްޓީރިއާ އަޅުގަނޑަށް އެނގިފައި ގޮތުން. އެހެންވެ އޭގެ ގެއްލުން އެއީ ހަމަ ވާހަކަ އަޅުގަނޑުމެން ތެރެއިން ހަމަ އެންމެނަށް ވެސް ލިބޭނެ ގެއްލުން. ބޮޑެތި ބަލިތައް ފެތުރިގެން ދިޔުމުގެ ސަބަބަކަށް ވެގެން އެބަދޭ. ޝޭޚް، މި ފަހުން މި ފެނިގެން ދިޔަ މަންޒަރުތަކަށް ބަލާއިރު އިނގޭތޯ، އަޅުގަނޑު ހިތަށް އަރާ ސުވާލަކީ، މިސާލަކަށް ކެލިފޯނިއާގެ ލޮސް އެންޖެލެސްގެ މި ހިނގާދިޔަ ކަންތަކާ ގުޅިގެން ސޯޝަލް މީޑިއާގައި ވަރަށް ގިނަ ހަމަ އާއްމުންނާ އެ ގައުމުގެ މީހުން ވެސް ވާހަކަ ދައްކަމުން އައި ޣައްޒާގެ މައްސަލައިގަ. ދެން މިހާރު ޔޫރަޕް އަދި ހުޅަނގުގެ ގައުމުތަކުގަ އަޅުގަނޑުމެން މުސްލިމް ގައުމުތަކުން ކަންބޮޑު ނުވާ ދަރަޖައަށް އެ ގައުމުގެ ރައްޔިތުން އެބަ ކަންބޮޑުވެގެން އެކަމުގެ ނުރުހުން ފާޅުކުރަމުން އެބަދޭ. މިދަނޑިވަޅުގެ އެފަދަ ބޮޑު ކާރިސާއެއް އެމީހުންނަށް ދިމާވީމަ، އެ ގައުމުގެ މީހުން އެބަ ކިޔާ ތީ ވާހަކަޔަކީ، މި އަހަރުމެންގެ ގައުމު ހިންގަން ތިބި ވެރިންގެ މަގާމުގަ ތިބި މީހުން އިހުމާލުވެ، އިޒްރޭލަށް ފަންޑު ކުރުމާ މިކަން ކުރުމުގެ ނަތީޖާއެއް މި ފެންނަނީ. ތިމަންނަމެންގެ ދީނަށްވެސް ހުދު، މިސާލަކަށް އެމީހުންނަކީ ކްރިސްޓިއަނުންނޭ. ކްރިސްޓިއަނިޓީގެ މި އޮންނަ އެމީހުންގެ ލޯ އިހާނެތި ބަސް ކިޔުމާ، މަލާމާތް ކުރުމާ، މާނައަކީ ހޮލީވުޑް ސްޓާރުން އަދި މީގެ ތެރެ ހާއްސަކޮށް ފާހަގަކޮށްލެވޭ. އިނގޭތޯ ހަމަ އެމީހުންގެ ބައެއް އެވޯޑް ފަންކްޝަންސްތަކުގަ ވެސް އެބަހުރި ހަމަ ބުނެފަ. ބައެއް ވީޑިއޯތައް ވެސް ހުންނާނެ، އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކޮށްލާނެ އޭގެ ބައެއް ވީޑިއޯތައް ވެސް ގެނެސްދެވޭތޯ. އެމީހުންގެ ބައެއް ފަންކްޝަންސްތަކުގަ ވެސް އެބަހުރި ބުނެފަ. މި ދެން އެ ގުޅުން އޮތް މި ފިލްމީ ދާއިރާ ގުޅުން އޮތް ކަންކަމުގަ އެންމެ އެކްޓިވޭޓުކޮށް އުޅެނީ ކޮން ބައެއްތޯ ސިލެކްޓް ކޮށްލަން ހިނގާ ބައިވަރެއް ބަލާލަން ކިޔާފަ މި ދައްކާލަނީ. ސްކްރީނަށް އަރުވާލާއިރު މި އިންނަނީ ނަމްބަ 1ގަ ފިލްމް ކްރޫއިން އެމީހުންނަށް މި މިސާލަކަށް 11 ޕަސެންޓެއް. ދެން ގޭތެރޭގަ މަސައްކަތް ކުރާ މަންމަމެންނަށް އެމީހުންނަށް 3 ޕަސެންޓެއް. ދަ ގޯޑް މާނައަކީ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިސްބަތް ކުރަނީ. ކޮށްފަ މި ބުނަނީ ޒީރޯއޭ. މާނައަކީ މިތާކު ނެތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫނީ އެމީހުންގެ ގޯޑަށް އެއްވެސް ކަމެއް އެފިލިއޭޓެއް ނުވޭ. މި ތިމަންނަމެންނޭ މި އަނެއްހެން ބުނަންޏާ ގޯޑުންނަކީ. މާނައަކީ މަލާމާތްކޮށްފަ އެބަހުރި ވީޑިއޯތަކުގަވެސް. އެހެންވީމަ މީއޭ މި މީހުންނަށް މީގެން މިއާ ޢުޤޫބާތަކީ އެ މީހުންގެ ގައުމުގަ ތިބި އާއްމު ރައްޔިތުން ވަރަށް ގިނައިން އެބަ ފާޅުކުރޭ މި މައްސަލަ. ކިހިނެއްތޯ އޭގަ؟ މި ޝިފާ ހަމަ ތިއީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. ވަކި ހިސާބަކަށް އަނިޔާވެރިކަން ދިޔުމުން، ވަކި ހިސާބަކަށް މީސްތަކުންގެ ނުބައިކަން ހައްދުފަހަނަޅަން ދިޔުމުން ﷲ ތަޢާލާގެ ކޯފާ އެބައިގެ މައްޗަށް ޢާއްމުވެގެންދޭ. ބަލަމާ ހިނގާ މިހާރު ފަލަސްޠީނުގަ ހިނގަމުންދާ އަނިޔާވެރިކަން މިއަދު ﷲ ތަޢާލާގެ ރަޙްމަތުން މި މީޑިއާގެ ވަސީލަތްތަކުން އެންމެންގެ ލޯތަކަށް ޢާއްމުކޮށް ފެނޭ. ޝިފާ ތި ފާހަގަކުރި ފަދައިން އެމެރިކާގެ ޔުނިވަރސިޓީ ދަރިވަރުންތައް އެއާ ދެކޮޅަށް އިޙްތިޖާޖު ކުރަމުން ދަނީ. ބަލަމާ ހިނގާ މިހާރު ހުވާކުރަން ތައްޔާރުވެފަ އެހެރަ ކުރީގެ ރައީސް ޓްރަމްޕް. އިނގޭތޯ؟ މި މަހުގެ 20ގަ ކަންނޭނގެ އަޅުގަނޑު ހަނދާންވަނީ ހުވާކުރަން އޮތީ ވެސް. އިނގޭތޯ؟ އޭނާ އެބަހުއްޓޭ ޗެލެންޖް ކޮށްފަ. އޭނާ ވެރިކަމުން ކުރިން ފޭބުމުގެ ކުރިން އޭނާ ނިންމާފަ ހުރީ އަނެއް މި ޖެރޫސަލަމްއަށް އެމެރިކާގެ އެމްބަސީ ބަދަލުކުރާނަމޭ ކޮންމެ ބަޔަކު ރުޅިއަސް. އިނގޭތޯ؟ އެކަހަލަ ގަދަ ބަސް ބުނުމުގަ ސީދާ މުސްލިމް އުއްމަތާ ދެކޮޅަށް ވެސް ހަމަ އޭނާ އެއްވެސް ޖެހިލުމެއް ނެތި ބުނަމުންދޭ. މިހާރު ފަހަރުގެ ކެމްޕޭނުގަ ނުފެނުނަސް އަޅުގަނޑު ހަނދާން އެބަހުރި މީގެ ކުރީގަ އޭނާ ރައީސްކަމަށް ހޮވިގެން އައިރު ކެމްޕޭނުގަ ބުނެފަ އެބަހުއްޓޭ އިސްލާމް ދީނޭ މައްސަލައަކީ. މުސްލިމުން ތިމަންނަ ބޭރުކުރާނަމޭ އެމެރިކާއިން. އެވަރަށް ބުނެފަ އެބަހުރި އިނގޭތޯ. އެހެންވީމަ، މިފަދަ ގަދަ ބަސް ބުނާއިރު، ބަލަމާ ހިނގާ މާޒީން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން މި ޒުވާން ޖީލަށް އެނގޭނެ ވާހަކަ މި ދަންނަވަނީ އިނގޭތޯ ޓައިޓޭނިކްގެ ވާހަކަ. މިހާރުގެ ކުދިންނަށް ނޭނގުނަސް އަޅުގަނޑުމެންގެ އެ ޒުވާން އުމުރުގަ މަޝްހޫރުވެގެން ދިޔަ ފިލްމެއް އެއާ ގުޅޭ ގޮތުން ދެން. ހަގީގީ ވާހަކައަކަށް ދޯ، ހަގީގީ ވީ ކަމަކަށް. ޓައިޓޭނިކްގެ މި އުޅަނދު އިނގޭތޯ މި އޭރަށް ބަލާއިރުގަ ވަރަށް ބޮޑުކޮށް ހަދާ. އެކަމް މިހާރު މިއަދު މި ކަނޑު ދަތުރު ކުރާ ޕަސެންޖަރު ލައިނަރސްތައް އެއަށްވުރެ މާ ބޮޑު. އެކަމް މި ޓައިޓޭނިކްގެ އުޅަނދު ނައްޓާލިއިރުގަ ބޮޑު ބަސް ބުނެފައި ބުނޭ މީތި ދެން ޣަރަޤު ނުކުރޭނެ އިލާހަށްވެސް. Unsinkable. Even the God can't sink ދޯ. Himself can't sink this boat އޭ ބުނެފަ. އޭރުގެ ޗެލެންޖް ކޮށްފައި. ހަމަ އޭތީގެ މެއިޑްން ދަތުރުގަ، އަލަތު ދަތުރުގަ އޭތި ޣަރަޤުވެގެން ދިޔައީ މިއަދު. ފުރަތަމަ ދަތުރު އެން. އެންމެންނުން ހަމަ މި ލޮސް އެންޖެލްސްއާ ކެލިފޯނިއާ އިނގޭތޯ. އެތަންތާގެ ގޯތި ގެދޮރު އަނދައިގެން އަޅިއަށްވެގެން ވެއްޓިގެން ގޮސް ހުރިއިރުގަ އެއީ ފަން ގެއެއް ނޫނޭ އިނގޭތޯ. އެތާ ފިލައިން ހަދާފަ ހުރި ގެއެއް ނޫންނާނެ. އަނެއްހެން ބަލާފިއްޔާ އެއީ އާންމު އެމެރިކާގެ މިހިރަ މީހެއްގެ ގެޔަކަށްވުރެން އެތައް ގުނައަށް އަގުބޮޑެތި ފެންވަރުގަ ހަދާފަ ހުރި މިލިއަންސް އޮފް ޑޮލަރސް ދޯ އަސްލު އެތަނުން ގެއްލުމެއް ކޮންމެ ގެއެއްގެ. އަދި މިސާލަކަށް ނޭބަހުޑެއް ވެސް ނޫން ކޮންމެ ގެޔަކީ. އަނެއް އެއްގެއެއްގެ ރޯވާ ހުޅުގަނޑު އަނެއްގެއަށް ދާއިރު އަނެއްގެއެއްގަ މި ހުންނަނީ އާދައިގެ ގޮތަކަށް ފިލާ ނުވަތަ ފަން ޖަހައިގެން ހަދާފައެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައްގުތަކަށް އަރައިގަނެ އެ އިލާހުގެ އަޅުތަކުންނަށް އަނިޔާވެރިވަމުން ދާ. އިނގޭތޯ؟ އަޅުގަނޑު މުސްލިމުންނަށް މިއަދު މި ބަސްތައް އަސްލު އިއްވަން ޖެހޭ. އިނގޭތޯ؟ މުއުމިނު އަޅެއްގެ ފުރާނަ ނެތި ދިޔުން. ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗެއް ނެތި ފަނާވުމަށްވުރެ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެ ނެތި ފަނާވުން ވެސް މާ ލުއިވެގެންވޭ މުއުމިނެއްގެ ފުރާނަ ޤަތުލު ކޮށްލުން. އިނގޭތޯ؟ އެ މުއުމިނެއްގެ ފުރާނައިގެ ވާހަކަ. ޤުރުއާނުގަ މި ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ޢާއްމުކޮށް ފުރާނަ. من قتل نفسا بغير نفس فكأنما قتل الناس جميعا. ޙައްޤަކާ ނުލާ އެންމެ ނަފްސެއް ވެސް ޤަތުލު ކުރުމަކީ މުޅި އިންސާނިއްޔަތު މަރާލުން ފަދަ ނުބައި ކަމެއް ކަމުގަ ﷲ ތަޢާލާ ވަނީ ކަނޑައަޅުއްވާފަ. އެހެން މިއަދު މުސްލިމުންގެ ގައުމުތަކަށް އެމީހުންގެ ބާރު އޮތީތީވެ، އެ އަނިޔާކޮށް، އަދި އިޒުރޭލުން ކުރާ ކޮންމެ އަނިޔާއެއްގެ ފަހަތުގަ އެމެރިކާ ތެދުވެ ހުރެ، އެތަންތަނަށް ފަންޑުކޮށް ހަދަމުން ގޮސް، މިއަދު އޭގެ ހިތި ރާ މި ފެންނަނީ އަޅުގަނޑުމެންގެ ލޮލުގެ ކުރިމަތީގަ އިނގޭތޯ. އެތަންތަނަށް ވަރުގަދަ ލަޝްކަރުތަކެއް ދާކަށް ނުޖެހޭ. އެންމެ އަލިފާން ކަންޏެއް ބުރައިގެން ގޮސް، އޭރަށް ވައިގަދަވީމަ އެ ވަޔާ އެކުގަ ދުރު ހިސާބުތަކަށް ފެތުރިގެން އެދަނީ 24 ގަޑިއިރު ތެރޭގަ ދެންމެ ޖުބު ތި ފާހަގަކުރި ފަދަ މިލިއަން ޑޮލަރުގެ އަގުބޮޑެތި ގެތައް އަނދައިގެން އެދަނީ. އަޅުގަނޑު ހިތަށް އެރި އެއްޗަކީ މިހާރު އެ މަންޒަރު ފެނުން އިރުގަ މިސާލަކަށް އަނދައިގެން ގޮއްސަ ނުވަތަ އަލިފާންގަނޑު ހިފާފަ އިން އިރު އަޅުގަނޑަށް ހަމަ ފެނިގެން ދިޔަ މަންޒަރެއް ކަމަކީ ގާޒާގެ ހަމަ އެ ހަލާކުވެފަ ތަނެކޭ އެއްގޮތަށް ހަމަ ގާތްގަނޑަކަށް ހަމަ އެ އޭރިއާ އެގޮތަށް އަޅުގަނޑު ސިފަވި ހަމަ. އެންމެ ސެކިއޯ، ދުނިޔޭގެ ދެން އެންމެ ސެކިއޯ، އެންމެ ހައި ސްޓޭންޑަޑުގަ ހަދާފަ އޮތް ހިސާބެއް. އަނެއްކާ މި ހޮލީވުޑުގެ ވަރަށް ގިނަ ސްޓާރުން އެމީހުންގެ ދެން ހޯމްސް، އެންމެ ހޯމް ސްވީޓް ހޯމް ހަދާފަ ހުރި ހިސާބުތައް މިތިބީ ހަމަ. ހަމަ ގައިމުވެސް އާދައިގެ މެޓީރިއަލްއަކުން ނޫން ހަދާފަ ހުންނާނީ. ދެން އަނެއްކާ މީގެ ޝޭހް ހަމަ ފާހަގަވި އެއްޗެއް އިނގޭތޯ މި ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނަ އާންމު ފާހަގަކޮށްފައި ކިހިނެއް ހެއްޔޭ؟ ހޫނު ދުވަސްވަރެކޭ މީ. އެކަމަކު ކީއްވެގެން ހެއްޔޭ މިހިރީ މި ފަންތަކުގަ މާ ދުރުގަވެސް މި ހުޅުގަނޑު ހިފާފަ؟ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން މި ރާވާފަ އޮތްގޮތް އަޅުގަނޑުމެން ވިސްނާލީމަ އެބަ ފެނިޔޭ. ހޫނުގަދަވެގެން އަލިފާންގަނޑު ހިފަމުން ބޯވަމުން ދިޔަ އިރުގަ އަދި އެއާ އެއްވަރަށް ވައިވެސް ހަމަ އިންތިހާޔަށް ގަދަވެގެން ދިޔަ. މާނައަކީ އެ އަލިފާންގަނޑު ދަތުރުކުރަން ވެސް އަދި އިތުރު ބާރެއް އެއަށް ދީފައޭ މިއޮތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ތެރެއިން ފެންނަ ކަންކަމޭ މި. އަޅުގަނޑު ނިވެން ކާރިވީމަ އަލިފާންގަނޑަށް ވައި ފުމޭހެން. ޖަހަން ފުމޭހެން. ހަމަ އެގޮތަށް މި އަންނަނީ ހަމަ ނެޗުރަލީ ވައި ދޯ މަޑިތައް. އާގެ ކިހާވެސް ބިރުވެރިކޮށް ފެންނަން އޮތީ އެ މަންޒަރު. ޝިފާ، ﷲ ތަޢާލާ ވަޙީކުރަނީ، وما يعلم جنود ربك إلا هو. ކަލޭގެފާނުގެ ވެރި ރައްބުގެ ލަޝްކަރުތައް އެ އިލާހު މެނުވީ ދެނެވޮޑިގެން ނުވޭ. ލަޝްކަރޭ ބުނީމަ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ނުފެނުނަސް ވެސް އިނގޭތޯ މި ބިމުގައިވާ ހުރިހާ މަޚްލޫޤުންނަކީ ވެސް އިސާހިތަކު ﷲ ތަޢާލާގެ އެ ކުން ފަޔަކޫންގެ އަމުރުފުޅާއެކުގަ އަޅުގަނޑުމެންނަށް ހުރި ހިތާމައަކަށް ވެދާނެ. އެހެން ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ ފެން އިނގޭތޯ. ފެނަކީ ރަޙްމަތެއްކަމުގަ ބާވާލައްވާ އެއްޗެއް އިނގޭތޯ. އެކަމަކު އެ ފެނަކީ ޢަޛާބެއްކަމުގަ ވެގެންދޭ އެބަ. އެ ފެނަކީ ހިފޭއްޓުމެއް ނެތް ގެއްލުންތައް ދޭ އެއްޗަކަށް ވެގެންދޭ އެބަ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައެއް ނޫންތޯ މި ސުނާމީގެ ކާރިސާގަ ލިބުނު ގެއްލުންތައް ފެނުގެ ސަބަބުން. ފެނު، އެހެން ނޫންތޯ؟ ހަމަ އެ ކަނޑުންނޭ ރޯދަ ބަރަކާތް އަޅުގަނޑުމެން ދެއްވަނީ. ސުބްޙާނަﷲ. އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ސުނާމީއަކީ ހަމަ އެކަހަލަ އިބްރަތްތެރި ކަމެއް ދޯ؟ ކޮންމެ އެކަހަލަ ކަމެއް ދެއްތޯ މި ފެންބޮޑުވެގެން މިދިޔަސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑެތި ތަކުލީފުއެއް ނޫންތޯ މި ޖެހެނީ ހަމަ. މާނައަކީ އަޅުގަނޑުމެންގެ އަމަލުތައް ކަންކަމަށް އެބަ ބިނާވޭ ދެއްތޯ ޝޭހް. މުޅި ދުނިޔޭގެ މިސާލަކަށް އެންމެން އަނިޔާވެރިކަމުގެ މައްޗަށް ލޯމަރާލައިގެން ތިބިއްޖިއްޔާމު އޭގެ ތެރޭގަ ހެޔޮ ބަޔަކު ވެސް އެކަންކަމާ އަޅާނުލައިފިއްޔާމު ހަމަ އެންމެންގެ މައްޗަށް އޭގެ ކޯފާއިން އާންމުވެގެން އާންމުވެގެން ވާ ކޯފާ. އެހެން ވަރަށް ބޮޑަށް ވިސްނެންޖެހޭ ކަންކަން ދެއްތޯ. އަޅުގަނޑުމެން މިސާލަކަށް މީ ކުޑަކުޑަ ގައުމެއް. މި ގައުމުގެ ހަމަ އެކަހަލަ އެތައް ނޭދެވޭ އަނިޔާތަކެއް އެބަ ދެވޭ ދެއްތޯ. މިސާލަކަށް މި އަނގަބަހުން އެއްބަޔަކު އަނެއްބައެއްގެ އަބުރަށް އަރައިގަތުމާ، އެއްބަޔަކު އަނެއްބައެއްގެ މުދަލަށް އަރައިގަތުމާ، މިހެން ގޮސް މި ލޭ އޮހޮރުވާލުމާ، ލައްކަ ކަންތައް އެބަ ހިނގޭ. ޝިފާ ހަމަ އެނގޭތަ މި ސިޔާސީ މައިދާނުގަ ބަލަމާ ހިނގާ ބައެއް ދުވަސްވަރާ ދިމާވެގެން ހަމަ މަގުމަތީގަ އަޅުގަނޑުމެން ވިސްނައިގެންނޭ މި އުޅެނީ. ހަމަ މި ދިމާވި ކޮންމެ މީހަކު އެކަލަ ނުކުމެ ބޭނުން އެއްޗެއް ދުލުން ބުނެގެން އަނެކާ ދިމާ ބުނަމުން ދާއިރުގަ ތިމާމެންގެ މައްޗަށް ބައްލަވަޑައިގެންވާ އިލާހު ވާކަން ހަނދާން ނުވެ ގަދަ ބަސް ލިޔެވިގެން ދާނެ ކަމާ. އެކަ ހީވާ ކަހަލަ މީކީ ދެން ވަގުތީ އެއްޗެކޭ ދޯ އަސްލު. މީއްޗެއް ނީންނާނެ ފަހުންނެއް. އެކަމް އަސްލަކީ މީ މީހަކާ ބެހޭގޮތުން މިވަރު ވާހަކައެއް ދައްކާލަން މި ހާދަ އީޒީކޮށޭ. ކިހާވަރެއް ކަމެއްކަން ނޭނގި. އަނެއްކާ މި ބައެއް ފަހަރަށް އަޅުގަނޑާ ހަމަ ޕާސަނަލީ އެބަހުރި އިނގޭތޯ ބައެއް ބޭފުޅުން ހަމަ ދިމާވެފަ ބުނެފަ. އަބުރަށް އަރައިގަތުން އެހާ ބޮޑު ކަމެއް ހޭ. އަނެއް އިސްލާމް ދީނުގަ މި ހިމާޔަތްކުރުން، މި ޝަރީޢަތް ބާވާލެވުމުގެ މަގްސަދުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ ބުނީމަ ވަރަށް ހައިރާންވޭ. އަބުރަށް އަރައިގަތުމޭ ބުނީމަ އެއީ މާނައަކީ އަޅުގަނޑުމެން ދެން މި 2008ގެ ފަހުން މި ތަޖުރިބާ ކުރަމުން މި އަންނަ ހުޅަނގުގެ ޑިމޮކްރަސީގެ ނަމުގަ މި އައި މިނިވަން ކަމުގެ ތެރޭގަ އެބަ އޮވޭ އެއްބަޔަކު އަނެއްބަޔަކަށް ފާޑުކިޔުން. އެހެންވީމަ އެ ފާޑުކިޔުން އޮންނަން ޖެހޭނެ ނޫން ހެއްޔޭ؟ އަނެއްކާ މި ހުރިހާ ކަމެއް ވެސް ހުޅަނގުން އެމީހުންގެ ދީނެއް ނެތް އިނގޭތަ؟ އެމީހުންގެ ސެކިއުލަރ ނިޒާމްގެ ތެރެއިން ޑިމޮކްރަސީއަކީ މާ މުގައްދަސް އެއްޗަކަށް ހަދާ ޗެކް އެންޑް ބެލެންސް ސިސްޓަމްއެކޭ ކިޔައިގެން އައިސް ގައުމުތައް ފަސާދަކޮށް މުޅި ތަން ހަލާކުވެގެން މިދަނީ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެމީހުންގެ ތެރޭގަ ވެސް އެއްބައިވަންތަކަން އޮއްވަކަން. މިހާރު އެމީހުންގެ ގައުމު ބަލާ އަޅުގަނޑު ބުނަން އެބަ ވަރަށް ރީއްޗަށް ސާފުވޭ ދޯ ޑިމޮކްރަސީއަކީ ފެއިލްވެފަ އިން އެއްޗެއް. އަނެއްކާ ޝިފާ އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ ބަލަމާ ހިނގާ މިހާރު މިހިރަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވެރިކަމަށް ފެށުމާ އެއްކޮށް ކައްޒާބު ކައްޒާބު ކިޔާ ނަމެއް ސެޓުކުރި. އިނގޭތޯ؟ ފިއްތާލި މި ހީވަނީ ދެން އާންމުންގެ ތެރެއިން ވެސް އޭތި ގަބޫލު ކުރީ. އެކަމަކު މީ އާ ކަމެއް ނޫން. އިނގޭތޯ؟ މީގެ 20އަކަށް އަހަރު ކުރީގެ ޖެހިލާއިރު އަޅުގަނޑުމެން ފެނިގެންދޭ އޭރުގަ ހުރި ރައީސަށް ނަމެއް ކީ. އެއާ ޖެހިގެން އައި ރައީސަށް ނަމެއް ކީ. އަޅުގަނޑުމެން ހަނދާން އެބަހުރި ކޮންމެސް އެއް ރައީސަކަށް ކާޅޭ ކިޔައިގެން ގޮވާލާ. އިނގޭތޯ؟ މި އަނެއް ދިވެހިރާއްޖޭގެ މަހުޖަނުންނަށް ގާސިމް އިބްރާހިމް ފަދަ ބޭބޭފުޅުންނަށް ނަމަ ނަން ކިޔަމުން ދިޔައީ ލާރިއޭ، އަނެއް މަނީ މަނީ ޔެސް އޯއޭ ކިޔާ މުޒާހަރާތައް. ހަމަ އަބަދުވެސް އަބުރު ކަތިލުމަކީ އާންމު ކަމަކަށް ވެ އަޅުގަނޑުމެން ބިރުވެތިވާންޖެހޭ އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކީ މުސްލިމުންނޭ ކިޔެއް ކަމަކު، ﷲ ތަޢާލާގެ މިފަދަ ނަހީ ކުރައްވާފަ ކަންކަމަށް އަޅުގަނޑުމެން އާންމުކޮށް އަރައިގަނެ، އެއީ އަޅުގަނޑުމެންނަށް މާ ގަދަކަމަކަށް ވެގެން ދަންޏާ އާންމުވެގެން ވާ ކޯފައެއް ހަމަ އަޅުގަނޑުމެންނަށް އިޙްސާސް އިނގޭތޯ؟ ބިރުވެތިވާންޖެހޭ. އަޅުގަނޑުމެން ވިސްނާލީމަ ދޯ މިސާލަކަށް ބަލާކަމަށް ވަންޏާ ވަރަށް ކުޑަކުޑަ ކަމެއް ދޯ މި ވެހިލާ ވިއްސާރަކޮޅެއް. އެހެން. ގާތްގަނޑަކަށް މި ރޭގަނޑު 12 ޖަހާއިރުން ފައްޓާ ފަތިސް ނަމާދާ ހަމަޔަށް ވެހިލާއިރު މި އޮންނަ މުޅި ހުރިހާ މަގެއް ބަލަމާ ހިނގާ ބޭރުމަގު ވެސް މި އޮންނަނީ އަސްލު ހަމަ ދިޔަ ބޮޑުވެފަ. މި ވަށައިގެން އޮތް ކަނޑު ކިރިޔާ ހިއްލާލިޔަސް ވެސް އަޅުގަނޑު ގައުމެއް ނޯންނާނެ ނޫންތޯ؟ އެހާވެސް އަބަދުވެސް ނުރައްކަލެއްގެ ތެރޭގައި މި އޮންނަނީ. އަނެއްހެން އަޅުގަނޑުމެން ވިސްނައިގެން ނުވާނެ އަމާންކަމުގަ އަބަދު ތިބެވޭނެ. އެހެން ޝިފާ، އަޅުގަނޑު ހަމަ މީގެ ކުރީ ޕްރޮގްރާމުގެ ރަށްތަކުގެ އަހުލުވެރިންނާ ބެހޭގޮތުން ﷲ ތަޢާލާ ވަޙީކުރާ އާޔަތްތައް ކިޔައިދިން އިނގޭތޯ؟ ދެން މީގެ ޖުބު ތި ފާހަގަކުރި ނުކުތާ އަޅުގަނޑުމެން ވަރަށް ނާޒުކު ރަށްތަކެއްގަ މިއުޅެނީ އިނގޭތޯ؟ އެކަމް މިއަދު ދުނިޔޭގަ މި ހިނގި ކަންތައް ޕްރޮގްރާމް ފާހަގަކުރީ އެމެރިކާގެ ލޮސް އެންޖެލްސްގެ ވާހަކަ. ދުނިޔޭގެ އެންމެ ސޮފިސްޓިކޭޓެޑް އިނގޭތޯ؟ އެންމެ ތަރައްގީ، އެންމެ މުއްސަނދި އެ ޕެލިސޭޑް ފަޔާގަ އަލިފާނުގަ ނެތިގެން އެދިޔަ ވަރަށް މުއްސަނދި ހިސާބެއް. އަނެއްކާ ކެލިފޯނިއާ. ކެލިފޯނިއާއަކީ އެމީހުންގެ މި އިކޮނޮމީއަށް ވަރަށް ބޮޑު އިމްޕެކްޓެއް ގެނެސްދޭ ސަރަހައްދެއް. އަނެއްކާ ބިމުގެ ގޮތުން ތިރި ތަނެއް ވެސް ނޫން. ދެން މި ﷲ ތަޢާލާގެ އަމުރުފުޅާ ޖެހިއްޖެ ނަމަ، ދެން އެއަކަށް އަޅުގަނޑުމެންނަށް ސަބަބުތަކެއް ނޯންނާނެ. ފިލާ ނުދެވޭނެ އިނގޭތޯ؟ އެހެންވީމަ ނޫންތޯ؟ އަނެއް ލޫޠުގެފާނުގެ ގައުމުގެ މީހުންނަށް ﷲ ތަޢާލާގެ ކޯފާޔާ ޢަޛާބު އައުމުން އިނގޭތޯ؟ އެމީހުން ދިޔައީ މީސްތަކުންގެ މެދުގަ، އެމީހުންގެ ލޫޠުގެފާނުގެ ގައުމު މަޝްހޫރުވެގެން ދިޔައީ އެއްޖިންސުން ގުޅުން ހިންގާ ބައެއްގެ ގޮތުގަ. އެކަމަކު ހަމައެކަނި އެއެއް ނޫނޭ އެމީހުންގެ ތެރޭގަ އޮތީ. އަނިޔާވެރިކަން، ޢަދުލު އިންސާފު ނެތި ދިޔުން އިނގޭތޯ؟ ދެން ވެސް ހަމަ މީސްތަކުންގެ މުދަލާ ފޭރުމާ މިކަންކަން އާންމުވެގެން ދިޔަ. މިއަދު ދުނިޔޭގެ އެކަންކަމެއް ނޫންތޯ ފެންނަ؟ އަޅުގަނޑު ފާހަގަކުރަން އިސްލާމީ ގައުމުތަކަށް ނުހައްގުން އަރައިގަނެގެން ދާއިރު އޭގެ ފަހަތުގަ ހުރި މީހަކީ އެމެރިކާ އިނގޭތޯ؟ އެމެރިކާގެ އާންމު ރައްޔިތުން މިއަދު އެކަމާ ދެކޮޅަށް އެ ނުކުންނަނީ އެމީހުންގެ ޓެކްސް މަނީން ހަރަދު ކުރާތީވެ. އަޅުގަނޑު ބިރުވެތިވާންޖެހޭ. އިސްލާމް ދީނުގެ ބިއުޓީ އަޅުގަނޑު މީގެން ފެންނަނީ އިނގޭތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "انصر أخاك ظالما أو مظلوما." ތިބާގެ އަޚާޔަށް އޭނާ އަނިޔާ ލިބޭ ހިނދުގައި، އަނިޔާ ވާ ހިނދުގައި ވެސް އޭނާ ނަޞްރުވެރިވާށޭ. އެހެން ޞަޙާބީ ވިދާޅުވީ އަނިޔާ ލިބޭ ހިނދުގަ މީހަކަށް އެހީތެރިވުން ތިމަންމެންނަށް އެބަ އަންޑަސްޓޭންޑް ވޭ. މި ޒަމާނު ކުދިންނަށް ގެޓުވޭ. އެކަމަކު ކިހިނެއް މީހަކު އަނިޔާ ދޭއިރުގަ އޭނާ އެހީތެރިވާންވީ؟ އެހެން ޙަދީޘް ކުރަނީ އޭނާގެ އެ އަނިޔާ މީހުންނަށް ގެއްލުން ދިނުމާ އަނިޔާ ދިނުމުން އޭނާ ހުއްޓުވުން އެއީ އޭނާ އެގަޑީގަ ނަޞްރުވެރިވުމަކީ. އަޅުގަނޑު ކުރީގެ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަމުން ދިޔަ ކާރިސާތަކުގަ މި ފެންބޮޑުން ފަދަ ކަންކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ބަލާ ނުލާނަމަ އަޅުގަނޑުމެން ހާދަ ގިނަ ގެއްލުންތަކެއް ވެގެން ދާނެ. އަނިޔާތަކެއް ލިބިގެން ދޭ. ޝޭޚް ދެންމެ ތި ފާހަގަކުރި ވާހަކައެއް އިނގޭތޯ އަޅުގަނޑު ހަމަ މި ކެލިފޯނިއާ މި ހިނގާ ދިޔަ ހާދިސާއެއް އިނގޭތޯ އެއްޖިންސުން ގުޅުން ހިންގުން ވާހަކަ ގެނައިމަ އަޅުގަނޑު މި ހަނދާންވި. ލައިވް ޗެނަލްއެއްގަ ލައިވްކޮށް ބްރޯޑްކާސްޓް ކުރަމުން ދިޔަ ވަގުތެއްގަ އެބައި މީހަކު، އެމީހުންގެ އާއްމުންގެ ތެރެއިން މީހަކު ބުނެފަ ވާހަކައަކީ ނުފެނޭ މީ ކިހިނެއްހޭ މި ވަނީ ކެލިފޯނިއާ ތިޔަ ލޮސް އެންޖެލްސްގަ ތިޔަ ރޯވެ އަނދަނީއޭ ބުނީމަ. އެ ކޮބާހެއްޔޭ ސަބަބަކީ ދޯ؟ ބުނީމަ އެ ބުނަނީ ދެން އަލިފާންގަނޑޭ ވައިލްޑް ފަޔަރ ބުނީ. ނޫނެކޭ ބުނީ އެއްޖިންސުން ގުޅުން ހިންގާ މީހުން އެތާ ގިނަވީމޭ. މާނައަކީ އެމީހުން ވެސް އެބަ އެ ގަބޫލު ކުރެޔޭ އެހާވަރަށް އެމީހުންގެ ތެރޭގަ ފަސާދަ އެބައޮތްކަން. އެމީހުންގެ އަމިއްލަ މިސާލަކަށް އެމީހުންނަކީ ކްރިސްޓިއަން ދީނުގެ މީހުން، ނަޞާރާ ދީން ގަބޫލު ކުރާ މީހުން. އެމީހުންގެ އެ ހުދޫދު، އެމީހުންގެ އެ ކްރިސްޓިއަނިޓީގެ ހުދޫދު ވެސް އެމީހުން ފޮޅާލާފަ އެއަށްވެސް މަލާމަތްކޮށް، ބޭރުވެގަނެގެންނޭ މި އުޅެނީ މިތާގެ އެލީޓު މީހުން. ހާއްސަކޮށް ހޮލީވުޑުގެ މި ސްޓާރުންނަކީ އެމީހުން އަދި ޝޭޚް ހަމަ ވަރަށް ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓެއް މީ. ހޮލީވުޑަށް ފަންޑު މި ކުރަނީ ސީދާ ހަމަ ޒަޔަނިސްޓު. މި ހަމަ ވަރަށް ގިނަ، މިހާރު ދެން ވަރަށް އާއްމުކޮށް ދައްކަމުން އަންނަ ވާހަކައެއް މީ. އެކަމަކުވެސް ވަރަށް ގިނަ މީހުން ތީކީ ތެދެއް ނޫނޭ، ހަގީގަތެއް ނޫނޭ ކިޔަމުން. އެއްޗެއް އެބަހުރި ވަރަށް ބައި ރިޕޯޓްތައް ވެސް ހެދިފަ ދޯ. މިހާރު އެބަ އެއްޗިތައް އެބަ އާއްމުވޭ އެކަންކަން. މާނައަކީ ޒަޔަނިޒަމްގެ މި އެޖެންޑާއެކޭ މީ. ދެން އަޅުގަނޑު އޮތީ އެއްޖިންސު ކަންތައްތައް ވާހަކަ ދެއްކެވުނު ހިތަށް އައި އެއްޗަކީ އަސްލަކީ މި މީހުންގެ ތެރޭގަ މުއްސަނދި މަޝްހޫރު މި މީހުން އަސްލު ގިނައީ މިކަމުގެ ތެރޭގަ. އަސްލަކީ މެޖޯރިޓީ އަޅުގަނޑު ހީވަނީ ގައުމުގެ މީހުން އަސްލު އެކަމާ އިދިކޮޅުހެން އަޅުގަނޑަށް ފެންނަ މަންޒަރު. ދެން މާނަކޮށްދީ ކޮންމެ ގޮތެއް އަނެއް އެކެ ފައިސާ ހުރި މީހުންނާ މި މީހުންގެ ތަންކޮޅެއް އަޑުގަދަވާނެ ދޯ. އަޅުގަނޑު އެހެން ކަންނޭ މި މީޑިއާ ތެރޭގަ އެހާ ބޮޑަށް އެކެ ފުޅާވެފަ އޮތް އެއްޗެއްހެން ފެންނަނީ. ޝިފާ އަޅުގަނޑު މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އިނގޭތޯ. ކީރިތި ޤުރުއާންގަ ހަލާކުވެދިޔަ އުއްމަތްތަކުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން އައިސް ﷲ ތަޢާލާ އެ ވާހަކަ ނިންމާލައްވަމުން ވަޙީ ކުރަނީ، وما هي من الظالمين ببعيد. މި ކަންކަމަކީ، އެފަދަ ޢަޛާބެއް ފޮނުވުމަކީ، އަނިޔާވެރިވާ މީހުންނަށް ދުރުގައިވާ ކަމެއް ނޫން. ވާހަކައަކީ މިއަދުވެސް އެ އެއްޖިންސުން ގުޅުން ހިންގުމާ އަނިޔާވެރިވުން އާއްމުވެގެން ދިޔަ ލޫޠު ބާގައިގެ މީހުންނަށް އެފަދަ ޢަޛާބެއް އައުން، އެ ޢަޛާބު ފޮނުއްވުމަށް ﷲ ތަޢާލާ ކުޅަދުންވަންތަވެގެންވޭ. އިނގޭތޯ އަޅުގަނޑުމެންނަކީ މުސްލިމުންނޭ، އަޅުގަނޑުމެންނަކީ އަޙްމަދު، މުޙައްމަދު، އިސްމާޢީލް، އިބްރާހީމް ނަބީ ބޭކަލުންގެ ނަންނަމުން ނަން ކިޔާފަ ދެން ހިތުހުރިހާ ޢަމަލެއް ކުރަން ލައްވާ ބައެއް ނޫން. އިނގޭތޯ އަޅުގަނޑުމެން އަމާންވެގަނެގެން މި ތިބެނީ ﷲ ގެ ކޯފާއިން ޢަޛާބަށް ބިރުވެތިވުމެއް ނެތި މި ތިބެނީ ކީއްވެގެންބާ؟ ދެން އަނެއް ވާހަކައަކީ އިސްލާމް ދީނަކީ ހަމަ އެހާ ބިރުވެރި ދީނެއް ހެއްޔޭ؟ ރަނގަޅު ކޮންމެ ކަމެއްގައި ﷲ ތަޢާލާ ވަނީ ސަބަބުތަކެއް ލައްވާފަ. ހޫނުވުން، ހޫނު ގަދަވުން، އަލިފާން ރޯވަނީ، އޭގަ އެ ބޭނުންވާ އޮކްސިޖަން އަދިވެސް ބާވަތްތައް ލިބެނީ. އެ ސަބަބުތައް އެކަމް އެ ސަބަބުތައް މެދުވެރި ކުރައްވާ އިލާހުގެ ކުޅަދުންވަންތަކަމަށް އިލާހު ކަމަކަށް އިރާދަ ކުރައްވާނަމަ ކުން އޭ ވަޙީ ކުރަން ވާށޭ، ފަޔަކޫން. ދެން އެކަމެއް ވެގެން ދަނީ. އެއަކަށް ލަހެއް ފަހެއް ވެސް ނުވޭ. މިއަދުވެސް މުޅި ކައުނުގަ އެ ހަގީގަތް ފެނިގެން މިދަނީ. އަޅުގަނޑުމެން ﷲ ތަޢާލާ ބިރުވެތިވެ މިފަދަ ކޮންމެ ދުނިޔެ ތަންތަނަށް ދިމާވާ ކާރިސާގަ އަޅުގަނޑުމެން ސްޓޭޓަސް އަޕްޑޭޓް ކޮށްގެން މޮޅެތި ވާހަކަ ދައްކަން ތިއްބަށްވުރެ އިބްރަތް ހާސިލްކޮށް އަޅުގަނޑުމެން ބިރުވެތިވެ އަޅުގަނޑުމެންގެ ނަފްސުގަ ހުރި އުނިކަންކަން އަޅުގަނޑުމެން އިސްލާހު ކުރަން ޖެހޭ. ޝޭޚް، މި ޕްރޮގްރާމްގެ ވަގުތުވެސް ހަމަވީ. އަދި ހަމަ ވަރަށް މުހިއްމު ޕޮއިންޓްސް އެބަހުރި ވާހަކަ ދައްކަން. އެހެން ޕްރޮގްރާމެއްގަ އިންޝާﷲ އެކަންކަމާ އަލިއަޅުވާލޭތޯ މަސައްކަތް ކޮށްލާނަން. ފަހުބައެއްގެ ގޮތުން ޝޭޚް ކޮބާތޯ؟ އަދި އަޅުގަނޑު ދަންނަވާނެ މި އަނިޔާވެރިވުން އިސްލާމް ދީނުގަ ވަނީ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފަ. އިސްލާމް ދީނުގަ މުސްލިމުން އެއްބަޔަކު އަނެއްބައެއްގެ އުޚުއްވަތްތެރިކަން ދެމެހެއްޓުމަށް އިނގޭތޯ. އަދި އެ އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚާއަށް އެހީތެރިވުމަށް އިނގޭތޯ. މުސްލިމް އަޚަކު އަނެއް މުސްލިމަކަށް އެހީތެރިވުމުގަ ހުރެއްޖެނަމަ، ﷲ ތަޢާލާ އޭނާއަށް އެހީތެރިވޮޑިގަންނެވުމުގަ ދެމިވޮޑިގެންވާ ކަމުގަ ޙަދީޘްފުޅުތައް އެބަހުރި. ދެން ޕްރޮގްރާމް އަޑުއައްސަވާ ބޭފުޅުން ހިތަށް އަރާ ހުސް މުސްލިމުންނަށް ހެއްޔޭ އޮތީ؟ އާއްމުކޮށް އިންސާނިއްޔަތަށް ހުރި ރަޙްމަތެއް ކަމުގަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޢަދުއްވުންނާ މެދުވެސް އަދި ކޮބާތޯ ޢަދާވާތްތެރިކަން ފާޅު ނުކުރާ ޣައިރު މުސްލިމުން، ޢަދުއްވުންނާ މެދުގައި ވެސް އިންސާނިއްޔަތާ ޚިލާފު ޢަމަލުތައް ހިންގުމަކީ އިސްލާމް ދީން މަނާ ކުރައްވާފަ ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ، ޙައްޤު ޖަޒާ ނުވަތަ ކަމެއްގަ އޮތް ޙައްޤު އަދަބު އިސްލާމް ދީނުގަ ދެއްވާ، އެކަމަކު އަނިޔާވެރިވުން ވަނީ ނަހީ ކުރައްވާފަ. ޝޭޚް، ވަރަށް އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ ވަރުގެ ކަންކަން އަސްލު މީގެ ޙަޤީޤަތަކީ އަޅުގަނޑު މި މައުޟޫޢު ގެނައި މައިގަނޑު ސަބަބަކީ އަސްލު ޙަޤީޤަތުގަ. އަނެއްކާ މިވަރު ވަގުތުކޮޅެއް ތެރޭގަ އަޅުގަނޑުގެ ހިތް މިކަމަށް އަސްލު އިންސާފު ވާވަރަށް ވާހަކަ ދައްކާލެވޭނެ. ދެން ކޮންމެ ކަމަކަށް ވެސް ވަގުތެއް ކަނޑައެޅި އޮތީމަ މި ޖެހެނީ ނިންމާލަން. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން އިނގޭތޯ ހަމަ ދެ ބޭފުޅުން ވެސް ޕްރޮގްރާމަށް ދެއްވި މައުލޫމާތާ އަދި ދެއްވި ވަގުތަށް. މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް މި ނިމުނީ. އިންޝާﷲ މުޅިން އާ މައުޟޫޢަކާއެކީ ތިޔަ ބޭފުޅުންނާއެކީ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް، 29 މިނިޓް.